្នុងរបបអាចក្នុងឈ្នាងបច្ចុប្បន្នអាខ្វាក់ហ៊ុនសែននិងអាខ្វាន់សមរង្ស៊ីបានភ្នាល់គ្នាថាបើមានការដោះលែងកែមសខាមុនថ្ងៃ3មីនា2019ក្រោមសម្ពាធអន្តរជាតិមែននោះហ៊ុនសែនត្រូវចុះចេញពីអំណាចបើពុំមានទេពលគឺការដោះលែងកែមសខានឹងធ្វើនៅក្រោយថ្ងៃ3មីនា2019នោះសំរងស៊ីនឹងត្រូវតែចូលខ្លួនក្នុងស្រុកខ្មែរដើម្បីឲ្យអាខ្វាក់ហ៊ុនសែនញាត់គុកជាមួយកែមសខានេះបានចំជារបបដេរឆានផ្ដាច់ការអាចក្នុងឈ្នាងអនីតិរដ្ឋមិនយកស្មារតីរដ្ឋធម្មនុញ្ញមកគោរពទេព្រោះអ្វីៗទាំងតុលាការទាំងទបទីងគឺស្ថិតនៅក្រោមកណ្ដាប់ដៃអាខ្វាក់ហ៊ុនសែនតើការអំពាវនាវនៃស្ដេចទីងមោងឲ្យប្រជាជាតិខ្មែររួបរួមគ្នាជាទ្រង់មួយក្រោមអំណាចអាខ្វាក់ហ៊ុនសែនបែបនេះមានន័យសម្រាប់មនុស្សជាតិឬទេឬក៏គ្រាន់តែជាការអានសារសរសេរដោយក្រុមអាខ្វាក់ហ៊ុនសែនដើម្បីឲ្យស្ដេចទីងមោងនេះអាននៅចំពោះមុខប្រជាជាតិខ្មែរសូមជម្រាបថាចាប់តាំងពីថ្ងៃច័ន្ទទី7វិច្ឆិកាមកវត្តឈុបដិវត្តផ្កាឈូកបានបន្ថែមការផ្សាយរៀងរាល់ថ្ងៃច័ន្ទគឺដើម្បីប្រជាជាតិខ្មែរមានលទ្ធភាពតាមដានព្រឹត្តិការណ៍នៅកម្ពុជាដូច្នេះក្នុងមួយសប្តាហ៍នឹងមានការផ្សាយ3ដងគឺថ្ងៃច័ន្ទថ្ងៃពុធនិងថ្ងៃសៅរ៍នៅថ្ងៃច័ន្ទវត្តឈុបដិវត្តការឈុបនឹងផ្ដល់ឱកាសឲ្យមតិខ្មែរនានាដែលគិតគូរពីជោគវាសនានៃប្រជាជាតិនៃកម្ពុជាបានទទួលការផ្សាយនៅក្នុងវត្តឈុបដិវត្តការឈុបរបស់យើងក្នុងគោលបំណងនេះបដិវត្តការឈុបសូមលើកយកបញ្ហាក្តៅក៏គុកនៅកម្ពុជាមកធ្វើអត្ថាធិប្បាយនិងពិចារណាទី1សាស្ដេចសីហមុនីសូមឲ្យប្រជាជាតិខ្មែររួបរមគ្នាជាធ្លុងមួយក្រុមដំបូររដ្ឋធម្មនុញ្ញតែមួយនៅកម្ពុជាដើម្បីធ្វើការអភិវឌ្ឍរាជាណាចក្រទី2នេះទី2អាខ្វាក់ហ៊ុនសែនថ្លែងសន្ទរកថាក្នុងឱកាសថ្ងៃ9វិច្ឆិកា2018ប្រារព្ធថ្ងៃឯករាជ្យនៃកម្ពុជានេះដែរថាវានឹងការពាររាជានិយមទី2ហើយនឹងធ្វើការបង្ក្រាបបដិវត្តពណ៌ឲ្យបានជាដាច់ខាតទោះក្នុងតម្លៃណាក៏ដោយនេះជាលេសដែលអាខ្វាក់យករាជានិយមទី2ធ្វើជាសម្បកក្រៅប្រកាសរំលាយបដិវត្តដូចជាបដិវត្តការឈប់ដើម្បីការពាររដ្ឋអំណាចផ្ដាច់ការកញ្ចះបរទេសអាចក្នុងឈ្នាងរបស់វាបន្តទៀតទី3អន្តរជាតិគេដាក់សម្ពាធលើរបបអាខ្វាក់ហ៊ុនសែនយ៉ាងខ្លាំងដើម្បីឲ្យរបបវាងាកមកដើរតាមគន្លងលទ្ធិប្រជាធិបតេយ្យវិញគឺគោរពសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរបដិវត្តការឈូកសូមចោទសួរជាសំណួរទៅវិញថាទី1តារាជានិយមទី2បច្ចុប្បន្ននេះទុកប្រជាជាតិខ្មែរជាមនុស្សជាតិឬទុកគេជាសត្វដេរឆានទី2តើទឹកដីកម្ពុជាជាសម្បត្តិទ្រព្យរបស់អ្នកណាជារបស់ក្រុមអាខ្វាក់ហ៊ុនសែននៃរបបរាជានិយមទី2ឬជារបស់ប្រជាជាតិខ្មែរទី3តើការអំពាវនាវឲ្យប្រជាជាតិខ្មែររួបរមគ្នាជាធ្លុងមួយត្រូវឆោនៅលើមូលដ្ឋាននិងគោលការណ៍អ្វីខ្លះសំណួរបន្ថែមតើប្រជាជាតិខ្មែរអាចរួបរមគ្នាជាមួយអាខ្វាក់ហ៊ុនសែនផ្ដាច់ការក្បត់ចិត្តដេរឆានលប់សតិបន្តទៀតបានឬទេព្រោះវាគ្រប់គ្រងកម្ពុជាជាង30ឆ្នាំមកហើយឬចិត្តកន្លះសតវត្សមកហើយបើគិតពីដំណាច់ឆ្នាំ1978មកតើគេអាចរួបរមជាមួយអាខ្វាក់ផ្ដាច់ការដែលជាក្រុមដេរឆានហើយប្រជាជាតិខ្មែរជាមនុស្សជាតិបានឬទេតើគេត្រូវរួបរមគ្នាជាមួយជនផ្ដាច់ការដេរឆានក្បត់ជាតិក្នុងរាជជានិយមសុំក្រឡុំក្បត់ជាតិស៊ីប៉ែបោកប្រាស់ប្រជាជាតិខ្មែរពាក់ស្បែកធ្វើជាបងតូចបងធំក្តោបក្តាប់អំណាចដោយក្រុមអាខ្វាក់រាជជាកុម្មុយនីស្តខ្មែរក្រហមប៉ុលពតកញ្ចះយួនបច្ចុប្បន្នបានឬទេ
ពេលកន្លងមកតាសៀនុហ៊ុនសែនរណរដ្ឋសុនសានឡាគេបានសម្រេចជ្រើសរើសយករដ្ឋធម្មនុញ្ញរាជានិយមទី2តាំងនាមជាតំណាងឲ្យអ្នកណាតើគេបានសួរឆន្ទៈប្រជាជាតិខ្មែរតាមការបោះឆ្នោតប្រជាមតិឬទេតើគេបានគោរពអ្វីអ្វីដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ឬទេនេះហើយជាការមើលងាយបោកប្រាស់អន្តរជាតិនឹងបោកប្រាស់ប្រជាជាតិខ្មែរតើស្ដេចសីហមុនីបច្ចុប្បន្នអាខ្វាក់ហ៊ុនសែននិងរបបវាបាននឹងមានឆន្ទៈបន្តគោរពស្មារតីនៃរដ្ឋធម្មនុញ្ញរាជានិយមទី2នេះដែរឬទេបើធ្វើរដ្ឋធម្មនុញ្ញជាច្បាប់កំពូលសម្រាប់រដ្ឋទាំងមូលហើយពុំបានសួរយោបល់ប្រជាជាតិហើយខ្លួនឯងមិនគោរពច្បាប់កំពូលនេះទៀតព្រោះបានធ្វើអ្វីអ្វីផ្ទុយពីស្មារតីនៃច្បាប់កំពូលនេះឬក៏បានធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញឬក៏បង្កើតច្បាប់ថ្មីថ្មីដែលមិនគោរពស្មារតីនៃរដ្ឋធម្មនុញ្ញដើម្បីក្តោបក្តាប់អំណាចប្រឆាំងឆន្ទៈនៃប្រជាជាតិខ្មែរតើទាំងស្ដេចទីមោងសីហមុនីទាំងអាខ្វាក់អ៊ុនសែនទាំងស្ថាប័ននានាដែលមានចែងក្នុងរដ្ឋធម្មនុញ្ញឆ្នាំ1993បានគោរពបុព្វសិទ្ធិនិងករណីយកិច្ចរបស់គេរៀងរៀងខ្លួនហើយឬនៅបើគេទាំងអស់គ្នាគ្មានឆន្ទៈឬមិនបានគោរពស្មារតីនៃរដ្ឋធម្មនុញ្ញខាងលើនេះផងតើគេមានសិទ្ធិអ្វីមកប្រដៅប្រជាជាតិខ្មែរឲ្យចូលរួមសាមគ្គីរួបរមគ្នាផ្សះផ្សាជាតិជាថ្លុងមួយក្រោមដំបូលរដ្ឋធម្មនុញ្ញនេះតើអាខ្វាក់វាមានសិទ្ធិអ្វីមកថ្លែងការពាររបបរាជានិយមកុម្មុយនីស្តទី2ប្រឆាំងការរើបម្រាស់ជាបដិវត្តការឈូកដែលពួកវាកំសាមិនទាំងហ៊ានហៅឈ្មោះបដិវត្តនេះឲ្យចំទេវាហៅដាក់ឈ្មោះថាជាបដិវត្តពណ៌ហើយទៅលៀបពណ៌ឲ្យគណៈបកប្រឆាំងសង្គ្រោះចោលសំរងស៊ីកែមសុខាទៅវិញថាជាអ្នកចង់បង្កបង្កើតបដិវត្តពណ៌នៅកម្ពុជាចំនួនខាងលើនេះគឺចេញមកពីបញ្ហាធំធំដែលកើតមាននៅកម្ពុជាបច្ចុប្បន្នទី1ស្ថានភាពជាក់ស្ដែងក្នុងសង្គមខ្មែរបច្ចុប្បន្នព្រោះទី1គ្រួសារអាខ្វាក់កាន់ក្តាប់អំណាចជាង30ឆ្នាំមកហើយត្រកូលវាមានប្រាក់រាប់កោតហើយពួកវាកំពុងរងលេះល្បិចយកលុយទៅលាក់ទុកនៅក្រៅស្រុកឬរកស៊ីក្នុងស្រុកតាមការលាងលុយក្រខ្វក់គ្រប់បែបយ៉ាងគឺជាទង្វើនៃរបបលួចប្លន់ក្បត់ជាតិច្បាមយកដីធ្លីពីប្រជាជាតិខ្មែរដីធ្លីមាតុភូមិខ្មែរធ្វើជាសម្បត្តិផ្ទាល់ខ្លួនលក់ឲ្យជនម៉ាហ្វីយ៉ាឬជួលឲ្យក្រុមហ៊ុនជាពួកអុកញ៉ាអុកញ៉ាច់អាចញុកទុច្ចរិតរកស៊ីធ្វើនំអត់មសៅទី2សិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យសិទ្ធិសេរីភាពនៃអ្នកសារព័ត៌មានសហជីពសហគមន៍សិទ្ធិធ្វើនយោបាយត្រូវបានពួកអាខ្វាក់និងក្រុមអាលីហៅអាត្រពងអាមីអាថោងក្នុងសង្គមអាចក្នុងឈ្នាងបច្ចុប្បន្នកំពុងបំផ្លាញសម្លាប់ចោលខ្ទេចខ្ទីអស់ហើយហើយវានាំគ្នាការពារឈានជេរប្រឆាំងអន្តរជាតិដូចជាក្រុមអាម៉ាសៀផៃស៊ីផានសុកអេសានឈៀងវុនកៅរេមីឡាអន្តរជាតិគេប្រកាសច្បាស់ណាស់ថាឲ្យរបបអាខ្វាក់ដើរមកលើគន្លងលទ្ធិប្រជាធិបតេយ្យវិញបើពុំដូច្នោះទេគេនឹងដាក់ទណ្ឌកម្មនានាដូចជាកម្រិតទិដ្ឋាការមិនឲ្យចូលស្រុកគេមិនឲ្យរកស៊ីធ្វើ business ជាមួយជនជាតិគេឬក៏ផ្ដាច់ការអនុគ្រោះពន្ធនៃការនាំចូលទំនិញពីកម្ពុជាចូលសហរដ្ឋអាមេរិកឬអឺរ៉ុបជាដើមឡើយទី3ទង្វើរបស់ក្រុមអាខ្វាក់គឺជាទង្វើផ្ដាច់ការលើប្រជាជាតិខ្មែរតែក្រុមអាលីហៅអាត្រូពងអាមីអាថោងបែរជាជេរអន្តរជាតិថាលូកដៃកកកកាយរបបនីតិរដ្ឋរបស់ក្រុមវាមិនគោរពអធិបតេយ្យភាពកម្ពុជាឡាក្រុមគ្រួសារអាខ្វាក់ប្រមូលលុយពេញអចលនទ្រព្យនៅបរទេសគឺនៅអឺរ៉ុបសហរដ្ឋអាមេរិកអូស្ត្រាលីនូវែលសេឡង់លាក់ខ្លះយកលុយទៅរកស៊ីក្នុងក្រុមហ៊ុនបរទេសដូចជានៅក្នុងក្រុមហ៊ុនប្រទេសប៉ាណាម៉ាដែលមានឈ្មោះមន្ត្រីក្នុងប្រទេសកម្ពុជាជាច្រើនដូចជារដ្ឋមន្ត្រីក្រសួងយុត្តិធម៌អង្គវងវឌ្ឍនាជាដើម
ติบนประจีจิตขมายขมิ้นกางเงทเวก่อนนอมขณะทวยจำนะสอบตรวจประปรับปนโกนได้คลาจูบกรุธนะนั่งขนองสลบขมายปลัวปมเมียนสันแต่ซอกปลัวเมียนบองโตบองทมเฉลี่ยรวมลบแซบสันตะเวะสำหรับเจ้าปวดนี้รู้นักขนองนิตอนดับเพียบระหดตาในฤกษ์เจริญบอบนิเตรัตได้รอทั้งไงประชาชนตรชมนมาฟยามันตรทมทมรวมลบยกในทะเลให้เกณฑ์นอมคะแนนเลือกคะแนนมาเพื่อปฏิกรรมในพนมเปญในมกเตียอาควะหนแสนกล่อมดำปูละที่ปรามกรมประดับอาวุธคือเตียนปุลีนกอบบาลกองเรียอาวุธหัดกองอังกะเระเทือเพลียงเทือพกเกียบสังกัดสำลดก่อสร้างสำนมเรืองจับเกดละบรรโจกกอัดเก่าเหงื่อเยื่อตีประมวยกาชบามยกในทะเลเหนือกรุบกรองไข่ในแต่เมียนบันโต้ดอยกรมฮุนจันยวนมาฟยาอกหยัดอกหยาบำราระบบอาควะบังการอาสันแต่สกตัวเหนือกรงประเซียนุเหนือพนมเปญเหนือปอยไปเหนือเซียมเรียบละองค์การสมาคมเนียเนียบันสมอายลูกชายโรนัลด์สมิธบันโจลปัญหาในทะเลนี้แต่ขนมระบายการะบอกลูกชายดำใบพญาจูนองค์การสหประชาชาติคือกรมประชาสัมพันธ์มนุษย์ชมนุมคเนียนักไฮกัญญาชนำปีปอนดับประมุ่นที่ปีปัตตพุทธปันพนัยประชาชาติขมาดังอันตรายจิตในระบอบอาคระฮอนแซนชีพิเศษเรื่องมวยได้ครับฮอนแซนบานชอบเบาขนมอาดตะกาทำไมทำไมหนึ่งขนมอานากดตะกาฉับฉับให้ได้เวียกำปองเฟื่องในขนมปัจจุบันนาการที่มวยอาควะวิชบามยกกะไอกรมปรักษาคมสังกัดพรามรอยปรำเปิลนั่งกะไอสัพเพียปะประชังหาสัพรัมดับใบเจมสำเร็จมูลฐานสอบฉบับเชียบกกลเมียนสถิบอชนาวต์เรือปราศสัพเพียได้ปวกเวียเมียนตรำได้เชียงปรำปวนดับใบเทือเอากาบอชนาวต์แปดสเพียนี่เมียนเพียบสอบฉบับโปลคืออาควะฮอนแซนอาตรวจตราแปดสเพียนี่นำมนเปลบอชนาวต์หรือสเพียเจ้าที่ปีเวรุมลีปะประชังเจ้าลำใบขมิ้นกูปลอดเจงยกชนะขนงกาบอชนาวต์หรือสเพียดำนางเรียรวบประเจจิตขมายขมิ้นจุ่มรือให้อาควะเวบันสมรัยตะตัวกะไอแตงมาร้อยมาไพ่ปรำโดยชนะคือเวบันตรวจตราแปดสเพียเชี่ยดำบงรวยหายแบบบานตรวจตราสเพียคลายคลายดำลางเจ้าเวียมเมียนมูลทานเชี่ยกรมประชาคมสังกัดเรียกธนีกรงคัดดำลางสเพียดำลางสเพียแปดโดยฉะนั้นเวียมเมียนมูลฐานดำใบเรือกรมประชาคมสังกัดกรงเรียกธนีดำใบบังกัดเจ้ากรมประชาคมสังกัดแต่อนาคตกราบการตรวจตราระบบเวียให้เวียประกาศทำไมนี้ทานหนึ่งเรียบจำบอชนาทหรือคมสังกัดในทั้งไงมาภัยประมวยคายมีเนี้ยฉันปีปอนดับประมุนแต่นี่หรือระบบนิเตรัตในเรียกเจียนในยงสัตย์สยามนิสิเป้ตามปัจจุบันเจียระบบอาจขนมเฉียงบอดเจียดักกาลอบสเตะโปเป็นแต่ลอยอ่อมปืบปุกระลุยนิต้อนดับเพียบปนังหายในแต่เมียนขณะดักนอมอันตรเจียดบรรโตจับได้โยนย้ำเชื่อมวยอาควะอันสันเตียในอาเซียนกรม APHO บางเปลี่ยนเนื้อเอาปรตีนแตงออกน้องอาเซียนถือการดักสัมผัสเรือระบบอาควะฮอนแซนดับใบออยเวลหมอกดาวเรือพลอยนิเตอร์ร็อกสวิงโซมันเจ้าท้าอาเซียนดังจมนมคเนปิทางไงดับใบดาวทางไงดับรามคายวิจิกาปีปอนดับลำใบนี้ให้ลูกชาลซองซิอาโกดำนางเรียมาเลเซียเจ้าประเทศ APHO หรือสมาชิกสัตย์มนุษย์อาเซียนบานเจนจากใดอำเภอเนียวนี้มนทางไงอาเซียนจูบเนื้อในสิงคโปร์เคยสถานเพียบอากราในกัมพูชีปนังหายอาควะหนึ่งกรมอาลีเฮอร์อาตรอปองกรมอาไมอาทองโดยไกเรมีเฮนปรอกะปรับอันตรเจียท่ากัมพูชีเชื่อประเทศนิเตอร์ร็อกเวียนในแต่เฮียนอวดปรับโลกสไลโรนาสมิธท่าสโลกมาเชียนนิเตอร์ร็อกเมียนกากรบสถิสไลเพียบนั่งหลักที่ประเทศตะปไต้ตากรมเวียเชียสัตว์เดรัจฉานหรือก็กรมเวียเชียมนุษย์เมียนคู่กบาลเดรัจฉานอาควะ
มียปรกกะปรับหลัดติงมูงไซฮะมณีอัจกายขนมต้มเนตาท้าเวียนดังกาปิริเชนยมเจียดักฮัทหอยบังกระปะในวัดปัวเอาบ้านใต้กาคำบังกระปะในวัดปัวหรือปะในวัดกาชุกนี่คือนำใบกาเปียปงเริงระบอบระบอบเวียบันโตในตอนดับเพียบขบจิตดักกาโตตะเตี้ยตายปนเนาะตัวเวียมันแต่งเฮียนในเยี่ยอจำทาครมนาเจปะในวัดปัวเตี้ยพ่องบายเจียเลปัวปะสังกรเจ้าทาเมียนบ่มน้องจังบังการปะในวัดปัวแต่ตามปัจจุบันในวัดกาชกเต้ได้เตรียมเตี้ยเอาไว้ไว้เจียสมบัติเจียสถิระบอกกรรมประเชียนึงประเชียเจียขมายปมแมนเตรียมเตี้ยไว้ไว้ได้เจียสมบัติระบอกอาขวะนึงกรมอาปัจกาอาลีเฮืออาตราปองอาไม่อาเท่าขบเจียในกรรมประเชียปัจจุบันนี้ไล่สมบัติแต่งนี้เมียนบ่มไล่เลยอย่าไว้ไว้ได้ปัวอาควะกำปงคอมระซากาเปียนในขนมกันดับได้เวียตายเวียผมอาระซากาเปียสำบัดเวียแต่งนี้บานเต้ตัวเจียขนมดำไลนากะได้ให้ประเจี๊ยดขมายนันชนะเจี๊ยดได้คาดขนมการุมเลี้ยระบอบอาควะฮอนแซนที่ใบตัวเจี๊ยจารันมนุษย์เจี๊ยดได้ปัดในวัดกาชุกโยธาคือเจี๊ยจารันในกาบะเบาตรำเต้าสอบฉบับทอมประเจี๊ยดสมาธิในทอมมนุษย์องกาสหประเจี๊ยดปฏิวัติการชุกได้เติมมกเจนิกตัวเสียยืดแบบนาก็ได้พร้อมมนุษย์เสียเจี๊ยดครบตีตีเกิดได้เติมมกคือสัตว์เดรัจฉานโดยกรมอาควะฮอนไซน์นั่นกรมอาลีเฮืออาตราปองอาไม่อาทองระบบเวทเต็ดได้ผมอาเทวกาวิวัตเติมมกบานโดยมนุษย์เกียรติโดยชนะกรมอาควะฮอนไซน์นังระบอกเวียคือจะกรมเดรัจฉานได้ไตรแต่เราเลี้ยปลัวประชังนังดำนาในมนุษย์เกียรติปัจจุบันกรมอาควะฮอนไซน์นังระบอกเวียกำปงตุกจะร้อนมนุษย์เกียรติหายคอมสตูสเตียดักจำนวนจะร้อนนี้เราจะร้อนเดรัจฉานโดยชนะเวียผมอาเทวดาสำหรับเต้ปลัวจะร้อนปะเดวกาชุกนังชนะจะร้อนอาควะอาควันนังจารันติเจนในยมสักในภูมิปลายกากรมมณีหัวสมัยเอาไว้ได้สำคัญคือประเจจิตขมายเตรียมจำคลวนดาติดตามจารันมนุษย์เสียชีวิตนี่หายทวยนาอาเมียนกาโคตรขาดชีวิตมนุษย์อย่างติดบำพอดตัวชนะเอาไว้เจมกเนตีในขมายขนองสรกในขมายกราวสรกที่มวยขมายขนองสรกรวกกราวกลุ่มเนียบระบบปลายกาโดยสัตว์เดรัจฉานที่ปีขมายกลายสรกได้อาขวะเวียบานบำบัดมันเอาเกมเป็นสถิบอชนาทเรือจกเวสนาเชิดขมายดังกรรมปะเชียจับปิชนะเหมยความปรำบริกายสบายเมาพรัวเวียคลาจังหายเวียคอมโฆษณาเบาประขมายกลายสรกเอาความตรอระบบเวียนและซาสันตะเพียบคือเจสันตะเพียบดำใบบำราคลองปะปวกเวียนดังบำราบอร์เตยวนชนคลิกอ้อขมาได้ในกัพร้อมเปลี่ยนปารีมาไปใบตัวล่าไม่ปลอมประมวลรายการสมุยให้ปัจจุบันอาควะเวียบังการเจนยมไดกาคมมณีตีปีบัมรามหัจตาเวียนังอาณาในกรมยวนนังบัมราจักรพรรดิสัตย์กัจจันและก็ขมายกลายสรกใบจะพลิกกำนัดแบบนี้กิเมียนสมัตเพียบอาช่วยเมตภูมินังช่วยรมดอบประชิดเจ็ดไม้บ้านเกี่ยวกับแต่น้อมคณีช่วยมวยลายมวยเจิงดังระบอบอาขวะประกาศบับเช็ดนี่เอาเจงปิดเตสเพียบอันระชีพตัวคือเจียปรอดเตเดริชานเมียนระบอบเดริชานอาจขนองเชียงประกาศปกเราลุยเอาไว้เจียอำเภอตุจรัตเบาปลาในธนดักเงาขมายปัจจบอนคือบังการล้างลอยปัวอาลีเฮอาตราปองอาไมอาทองใบอามาเซียภัยสีพานซอกเอซานเชิงวนไกเรมิละได้เป็นน้องเพียสไรปรุอันตรเชียดหรือปะประช่างหรือขมายเชียดในยมสรลังสถิสไรเพียบลัทธิประเชียดตะปไตยทาเกปมยลสถานกาปตนกรรมปเชียปลวกเวททากรรมปเชียเจปรเตประกันในเตรัดให้เมียนการมลบสถิมนุเตตา
ើពួកវាជាសត្វដេរឆានឬគ្រាន់តែជាមនុស្សវិកលចរិតឬក៏ជាជនអក្រិតឬក៏ជាពួកអាលីហៅអាត្រូពងខំស្រែកដើម្បីរស់អ្នកខ្លះធ្លាប់រស់នៅបរទេសតែមិនចេះរស់នៅក្នុងសិទ្ធិសេរីភាពព្រោះគ្មានសមត្ថភាពចិញ្ចឹមខ្លួនឯងបែរជាយកគំនិតប្រាជ្ញាទៅបំរើរបបអាខ្វាក់ហ៊ុនសែនដូចជាឈៀងវុនដែលធ្លាប់រស់នៅស្រុកបារាំងផៃស៊ីផានដែលធ្លាប់រស់នៅអាមេរិកជាដើមព្រោះសត្វដេរឆានបានត្រឹមតែព្រោះដូចកែបើវាជាមនុស្សវិកលចរិតយើងជាមនុស្សមិនត្រូវយកទោសឬតតល់ក្នុងចរិតឆ្កួតលីលាតបតពួកវាទេតែបើវាជាជនអក្រិតសុំក្រឡុំជាមួយជនផ្ដាច់ការចោហារយក្បត់ជាតិនោះយើងត្រូវតែតតល់ចាប់ចងវាពុំត្រូវអនុញ្ញាតឲ្យវាបំផ្លាញប្រយោជន៍និងសន្តិសុខសង្គមជាតិខ្មែរបានឡើយព្រោះអ្វីៗជាកលល្បិចបោកប្រាស់នៃរបបកុម្មុយនីសនិងថ្នាក់ដឹកនាំក្បត់ជាតិផ្ដាច់ការបច្ចុប្បន្នឧទាហរណ៍អាខ្វាក់វាធ្វើរដ្ឋប្រហារឆ្នាំ1997មានឡាំប៉ាក្នុងឆ្នាំ1993ព្រោះវាចាញ់ឆ្នោតដើម្បីបានធ្វើជានាយករដ្ឋមន្ត្រីទី2ហើយវាបន្តរៀបចំការបោះឆ្នោតឆ្នាំ1998 2003 2008 2013 2018ដើម្បីបន្លំមតិអន្តរជាតិសំឡុតប្រជាជាតិខ្មែរបន្តធ្វើជានាយករដ្ឋមន្ត្រីរហូតដល់វាស្លាប់គ្រប់សម័យកាលវាបានសម្រេចក្នុងការបោកប្រាស់មតិអន្តរជាតិនិងប្រជាជាតិខ្មែរតាមការប្រើកម្លាំងកំភ្លើងតាមការសំឡុតចាយលុយជាតិសុំក្រឡុំជាមួយអុកញ៉ាតាហ៊ានប៉ូលីសនគរបាលក្រុមអង្គរៈដែលមានចិត្ត 10,000 នាក់សម្រាប់តែការពីអាខ្វាក់ហ៊ុនសែនដូច្នេះរបបបែបនេះវាត្រូវតែស្លាប់នៅពេលណាមួយព្រោះប្រជាជាតិខ្មែរបានយល់ពីកលល្បិចបែបនេះចិត្តកន្លះសតវត្សមកហើយហើយជាពិសេសគេបានយល់នឹងតាមដានជាមួយអន្តរជាតិទៀតផងជារួមពួកវាគឺជាថ្នាក់ដឹកនាំបែបភេរវកម្មនៅក្នុងកម្ពុជាគឺជាភេរវកម្មលើប្រជាជាតិឯងជាភេរវកម្មលើអន្តរជាតិព្រោះវាហ៊ានប្រមាណប្រជាជាតិខ្មែរនានានៅបរទេសដូចជានៅអូស្ត្រាលីថាបាលគេហ៊ានតវ៉ាប្រឆាំងនឹងអាខ្វាក់អាខ្វាក់នឹងបញ្ជូនមនុស្សវាទៅតាមធ្វើបាបនៅដល់ផ្ទះតែម្ដងគឺដូចជាប្រទេសអារ៉ាប៊ីសាអូឌីតដែលបានសម្លាប់អ្នកកាសែតឈ្មោះកាសូគីនៅក្នុងកុងស៊ីឡានៃប្រទេសអារ៉ាប៊ីសាអូឌីតក្នុងក្រុងអ៊ីស្តង់ប៊ុលនៃប្រទេសទួរគីដូច្នោះដែរតែកម្ពុជាមានព្រឹត្តិការណ៍បែបនេះរាប់រយរាប់ពាន់ដែលពុំទាន់រកឃើញការពិតនៅឡើយទេព្រោះគឺជាប្រទេសដែលមានរបបអនីតិរដ្ឋក្នុងនិទានភាពឬការសម្លាប់ចោលក្រៅប្រព័ន្ធតុលាការដូចជាចាប់ពីឆ្នាំ1994មកពួកវាបានសម្លាប់អ្នកកាសែត13អ្នកមកហើយការសម្លាប់ជាវិជាពិសិដ្ឋលិកាកាន់តែលាក់ពុំត្រូវបានតុលាការខ្មែរបង្ហាញការពិតឬស្រាវជ្រាវរកការពិតទេហើយវាថ្លែងជានិច្ចកាលថាវានឹងមិនបិទសំណុំរឿងទេវាកំពុងស្វែងរកការពិតដូច្នេះរបបផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2នេះគឺដូចជារបបផ្ដាច់ការប៉ុលពតទី1ដែរដែលបានសម្លាប់ប្រជាជាតិខ្មែរ74លាននាក់ហើយពុំត្រូវបានតុលាការកូនកាត់ខ្មែរក្រហមបច្ចុប្បន្ននៅកម្ពុជាកាត់ទោសជនអក្រិតទៅតាមចំនួនអក្រិតកម្មទេគឺតុលាការនេះហ៊ានកាត់ទោសតែមនុស្ស 4-5 នាក់ដែលអាខ្វាក់ហ៊ុនសែនវាអនុញ្ញាតតែប៉ុណ្ណោះយោងទៅតាមអ្វីៗដែលយើងអធិប្បាយខាងលើមកនេះប្រជាជាតិខ្មែរបដិវត្តការឈូកនិងអន្តរជាតិពុំអាចចូលរួមជាមួយអាខ្វាក់ហ៊ុនសែននិងក្រុមវាក្នុងរបបរាជានិយមទី2នេះបានទេពុំអាចចូលរួមបោះឆ្នោតនៅក្រោមច្បាប់បម្រើអាខ្វាក់ហ៊ុនសែនឬក៏ក្រុមរាជានិយមសក្តិភូមិសុំក្រឡុំក្បត់ជាតិជាអាខ្វាក់អាខ្វិនមានកែមសខាសំរងស៊ីដែលនឹងបន្តបោកប្រាស់ប្រជាជាតិខ្មែរនិងអន្តរជាតិនោះឡើយព្រោះគឺជាការយកដាវទៅកាប់ទឹកហើយដាវនេះពុំអាចកាត់ទឹកបានទេដូច្នេះរបបនីតិរដ្ឋត្រូវចែកឈ្នះលើរបបអាចក្នុងឈ្នះបច្ចុប្បន្នជាដាច់ខាតគឺតាមការគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរមានការរើស
รัฐธรรมนูญทำไมก่อสร้างสถาบันรัฐไอ้เกรียดเนียนเนี้ยหายเรียบจำระบบนิติรัฐสหการจะมวยอันตรเจียดเมียนองการสหประเทศเจียดเจดามดึกในกระไดสังคมปัดสำรับมนุษย์เจียดเจขมาในกรรมประเทศคือทัดในเจมวยอันตรเจียดเจมวยประเทศเจขมาหนังปะในวัดกาชุกโลกมากรองประเทศในทะเลในประเทศบารังทลายสันตระกฐาแล้วขนมทั้งไงรวมและควบบรรจบสังเกตมลูกเล็กตีมวยสมเอาอีกรวมมกรับเนียนเนียนนอมคเนียก่อสร้างได้สังคมกลมนอมคเนียบังการกาภัยคลาดนี่ฮาจะโกดังในปะเดวัดกาชุกคือนำไปบังการได้สังคมในกัมพูชีคราวปีระบบอาควะฮอนแสนดักนอมประเทศกัมพูชีบังตัวปีระบบปอลปอลตีมวยถวยอ้อยประเจี๊ยดขมาสลับอ้อบุญเรียนเนี่ยหายสับทั้งไงกัมพูชีคลายเจียสำบัติระบอกกรมอาควะฮอนแสนนังเจียอาณาในกรมยวนบอมราจักรปฏิสัตย์กัจจันปะเดวัดกาชุกไตรใจรมเลียระบอบอาควะฮอนแสนในเจนยมตีปีบัดเจ็ดปัจจบอนอ้อยบ้านเต็บประเจี๊ยดเจ็ดขมายเมียนมูลฐานรังงวมสำหรับก่อสร้างนิเตรัตก่อสร้างไอเกรียบอมราสถิสไรเพียบหลักที่ประเจี๊ยดตะไบปะเดวัดกาชุกเพื่อดาวิประเชิดเจ็ดขมายเมียนดำไลมันอาจกัดทลายบานเตคือดำใบรมดอเมตุภูมิการประเชี่ยบำราประเชิดเจ็ดขมายเจียมมนุษย์เจ็ดประเชิดเจ็ดขมายไตรแต่เชนะตัวเจ็ดน้องดำไลนาก็ดาวิปมเมนตกเอาระบบอาควะฮอนแสนเวียรมเลียปะเดวัดกาชุกตัวน้องดำไลนาก็ดอยดำใบบำราครมครัวซาเวียนั่งบำราบอระเตยวนเปลี่ยนเปลี่ยนนูไลโดยชนะระบบอาควะผมอาชนะปะในวัดกาชุกบันไลตัวน้องดำไลนาก็ดอยพรวดดำไลสำหรับการเปลี่ยนนั่งประเจี๊ยดขมายเมียนตมงนทงนรบเลียนดองจานเชียงตมงนระบบระบบอาควะฮอนแสนโดยชนะเมตภูมิการเปลี่ยนนั่งประเจี๊ยดขมายไตรแต่ชนะจะตัวบานจบใจคือปะในวัดกาชุกไตรแต่ชนะเชื่อมวยอันระเจี๊ยดเชื่อมวยประเจี๊ยดขมายรู้เจ็บบับธรรมชาติโดยใช้สามกิจเพียบการรวบรวมคณีในประเจี๊ยดเจี๊ยดขมายผมอายการเมียนในขนมกรอบคันในริเจียนในยมตีปีสี่แปดบอกเจี๊ยดหลักกาอายขนมชนียงขนมนิตรนับเพียบแบบนี้ไล่ปลัวปฏิวัติการชุกนั่งประเจี๊ยดเจี๊ยดขมายกิจเขาเลยมูลฐานเจี๊ยดดำไล่สกอลในมนุษย์เจี๊ยดผมแม่นชาวเลือมูลฐานเชี่ยสเพียวยะกะเต็ดได้หรือช้างบำราโครซาอาควะอันแสนบำราระบอบริเจนในยมตีปีสีเป้บำราอาณาในกรมในยมยวนเชื่อมมวยกรมประช่างสมกระลมกบัดเชี่ยเชี่ยปีเซ่บังตอรัวกระลมสลัดใส่หามันนี้โดดดมอัจกายของสมเนตานุไลสลัดใส่หามันนี้ควรนะแต่เฮียนกับปิจารณาเลือกวิสนาในประเจเจกมาเชื่อมมนุษย์เชี่ยเห็นเพื่อปะในวัดดับใบกรรมประเจคลายเชียระบบนิเตรับขนมอหังซาขนมซ้ำแต่เพียบปลวกกรรมประเจคือเชื้อสมบัติระบบประเจเจขมาแต่งอ้อคณีแต่งสลัดแต่งกรมอาควาออนแสนแต่งกรมประชังปุ่มเมนเชื้อสมบัติดัดมกระบบกรมอาควาขบอบเชียดแต่งกรมบริเจนในยมสีเปรดึกปัจจุบันนี้ท้ายบาปัวอาควะอันแสนเวบันโตยกสเพียวแวกเตเดลิชานมกเทเจียมูลฐานนู่ประเจจิตขมายได้ยกอดดำกเตเจียมมนุสจิตมกเทเจกฤทธประเจจิตขมายนังอาชนะเจียมวยสหกรมอันระจิตพัวระบบอาควะเท้าเตี้ยเดลิชานและใช้กาปลอกกาในสลัดไซฮามันนี้ขนมซาอัดในทะเมียนมูลฐานคือเจียกาปรอกกาโดยตรดาวกระบายดายลือเก่าเก่าหายใจปวดกระบายหรือก็อาควาไปทรมในเยธาใกล้ในแต่ปรุรเตในแต่ได้แต่ประชิดจิตขมาต่างอ้อไตรโยธาระบอบพลัดกาจนพลัดกาใบอาควาหอนสายนี่คือเบียนรอบเมินรอบแสนมอกหายนักน้องไปพบโลกได้สลับเตยดาวปมบานตัดตัวกาสาวสดายสรนอกปีประเจจิตนิมวยนิมวยนูไลตัวเจสซาลินฮิตเลอร์มุสโซลินีโจเซฟบรอสติโต
โซเซสกีหรือกับไมเซตงก็ได้โดยฉะนั้นอภิวัตกัมพูชีหนึ่งซันแต่เพียบปัดได้องค์การสหประชาชาติบานปลดกะนงโกลาตีดับประมุ่ยในปีอภิวัตประเทศนงเจริญเพียบคือไตรทวีไลน์ในขนมปาร์บัตเจเจจุมเนื้อระบบปฏิวัติการชุกคือกรบชันเตะในประชาชาติขมายดามไปซันแต่เพียบ บำราสถิตไรเพียบในประเจี๊ยดขมายเจมนุสเจี๊ยดน้อมคเนียรู้ขนมสไรเพียบเมียนกระไดสังคมปมแม่น้อมคเนียเทวจำนาสลบขนมกาอ้อสังคมตกเจ้าปรับปนโกนขนมอะซันเตซกในกัมพูชีนูไลประบอบอาควะทนแสนหนึ่งกรมเวียปะปัวเวียนึ่งมันโตเทวเพลียงเทวพกอคำประเจี๊ยดไอ้ดำใบกระดับอำนาจลุยตรอบสมบัติเจี๊ยดลุยพลอมกับสำรับประเจี๊ยดขมายขนมในตอนดับเพียบบันโตเตี้ยบ่าประเจี๊ยดขมายหนึ่งอันตรเจี๊ยดมันน้อมคเนียเงือบรวมคเนียขนมกรอบคันในตัวสเนวิไซในปะเดวัต
แม่ดำใบกาเปียตรอบสมบัติกรมอาควะฮอนไซน์บำราอาณาในกรมยวนบำราจักรปศตะกัดจันนุไลปัดวัดกาชุบคือเจสิกได้สังคมแต่มวยกดสำหรับประเทศเจ็ดขมายหนึ่งประเทศกัมพูชีประเทศเจ็ดขมายไตรแต่นอมคเนียรวบรวมชมวิญโกลดาวในปฏิวัติกาชุกผมแม่นอมคเนียรวบรวมเจ็ดทลงมวยในกราวมรัฐถัดทอมมนุนแต่มวยระบอบเรียเจียนในยมดัชไซฮามันีซีแปตรปองอาควะฮอนไซนุไลรวบคือเจสิกได้สังคมในมนุษย์เจ็ดผมแม่เจียกได้สังคมดำใบรัวกราวอำเภอรายการในตอนตะเพียบในจนรายการกัดอาเพียนลอบสะเตโดยอาควะฮอนแซนเชียดัดกรรมมาผิดบาลขมายกระหอมปลปฏิปีนุเตเอรบอาซีเกความเตาประเชียเจ็ดขมายโดยฉะนั้นการเตรียมเตรียมสถิสไรเพียบรวมดอกกรรมประเชียนังประเชียเจ็ดขมายอาไรเลสกรรมมาเพียบในประเชียเจ็ดขมายปะดวดกาชุกนังบันตอบ่มพ่อบ่มพอลสมาระใดมันแนสิกานังกายดังในประจิจิตขมายสหกาเจมวยอันตรจิตเจมวยองกาสหประจิจิตคือทเวอย่างนั้นดังระบอบอาขวะคนแสนปลปติปีนี้อ่อยบานจังปีเตสเพียบนโยบายในกัมพูชาเติบกัมพูชานังประจิจิตขมายอาจตัดตัวบานสถิสไรเพียบก่อสร้างระบอบนิเตรักนอมคเนรวมรัวสัพสาจิตขนองโกลดาวนิเตรัตดำใบบำรามนุสจิตจมเรียบเรียบบอมโอนจนรวมเชียดได้สนับบรรจุปะเดวัตกาชุกแต่งขนองสรกแต่งกลายสรกโซมออกกล